హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? చూడండి కుందేళ్ళు ఎంత అందంగా ఉన్నాయో చక్కగా. పొద్దున్నే వెళ్ళాను చూడడానికని మామూలుగా ఫ్రెండ్ ఇంటికి. అక్కడికి వెళ్తే వా ఎంత అందంగా ఉన్నాయో చక్కగా. పాపం అవి నేనేమో క్యారెట్లు అయితే తెస్తానని చెప్పి చూస్తున్నాను అనమాట. నాకు తెలీదు అక్కడ ఉన్నట్టు. సైలెంట్గా వెళ్ళాను సడన్గా. చూసి బాధ అనిపించింది. ఏదో పెడితే బాగున్నాయి అనిపించేది, కానీ బాగానే ఉన్నాయిలే తినడానికి. చక్కగా మా ఫ్రెండ్ అన్నీ పెడుతున్నాడు. చక్కగా బాగున్నాయి అనమాట, నీట్గా చూడడానికి. సరే ఎలాగో వచ్చామో ఒకసారి మీకు కూడా చూపిద్దాం ఎలాగున్నాయి సరే దగ్గరుండి చేశాను. చూసారు ఎన్ని ఉన్నాయో. ఇదైతే పడుకొని లెగలేదు, అలా ఉండిపోయింది. అలా చక్కగా ఆడుకుంటుంది అనమాట. ఇక ఇదైతే కునుకుపాట్లు పడుతుంది, అలా చక్కగా చూస్తుంది. ఏదైనా పెడితే తిన్నా అలాగనేసి. అబ్బా చిన్న చిన్న పిల్లలండి, చూడండి ఎంత బాగున్నాయో. ముద్దు ముద్దు చేతిని పట్టుకోవాలనిపించేది, కానీ భయం వేసేది. ఆహా ఇదైతే చూసారా, అలా నాకెళ్ళి చూస్తుంది. దీని దగ్గర చెయ్యి పెట్టి